20년 전 멈춰버린 카세트 테이프, 그 안에서 흘러나온 이상한 소리. 도심의 화려한 네온 사인에서 조금 벗어난 한적한 골목길, 그곳에는 간판의 글씨마저 희미해진 낡은 소리 보건소가 하나 있습니다. 사람들의 기억 속에서 잊혀간 낡은 비디오 테이프나 망가진 카세트 테이프의 소리를 되살려주는 곳이지요. 어느 늦은 저녁, 퇴근길에 무거운 피로를 양어깨에 짊어진 듯한 한 여성이 조심스럽게 문을 열고 들어왔습니다. 그녀의 손에는 겉면의 플라스틱이 깨지고 안쪽에 까만 마그네틱 선마저 형편없이 엉켜버린 오래된 카세트 테이프 하나가 들려 있었습니다. 테이프의 상태는 생각보다 심각했습니다. 20년이라는 긴 세월 동안 서랍장 구석에서 이리저리 치이고 눌린 탓에 조금만 잘못 건드려도 선이 바스러질 것만 같았습니다. 여성은 보건소 주인을 향해 이것이 돌아가신 어머니가 남긴 유일한 테이프라며 눈빛으로 간절함을 전했습니다. 그저 단 한 번만이라도 기억 속에서조차 희미해져가는 어머니의 목소리를 다시 듣고 싶다는 무언의 부탁이었습니다. 보건소 주인은 고개를 끄덕이며 돋보기를 쓰고 조심스럽게 엉킨 선들을 풀어내기 시작했습니다. 끊어진 부분을 정밀하게 이어붙이고 늘어난 테이프의 장력을 맞추는 며칠간의 고된 작업이 이어졌습니다. 그리고 마침내 연락을 받고 달려온 여성이 숨을 죽이고 지켜보는 가운데 복원된 테이프가 재생기계 안으로 들어갔습니다. 투박한 재생 버튼이 눌리고 지지직거리는 오랜 세월의 잡음이 먼저 스피커를 흘러나왔습니다. 여성은 두 손을 꽉 쥔 채 사랑한다라거나 잘 지내라는 어머니의 다정한 목소리를 기다렸습니다. 하지만 스피커에서 흘러나온 건 사람의 목소리가 아니었습니다. 그것은 아주 일상적이고 규칙적인 파차름이었습니다. 경쾌하게 도마 위를 걷는 듯한 칼질 소리, 뜨겁게 달궈진 프라이팬 위로 무언가가 구워지며 나는 지글거리는 소리, 그리고 보글보글 찌개가 끓어오르는 소리였습니다. 배경음처럼 아주 작게 오래전 유행했던 90년대 텔레비전 예능 프로그램의 웃음소리가 간간히 섞여 들려올 뿐이었습니다. 테이프에 녹음된 것은 어머니의 유언이나 절절한 편지가 아니었습니다. 그것은 그저 20년 전 어느 평범한 저녁 가족들을 위해 묵묵히 저녁 식사를 준비하던 낡은 주방의 소리였습니다. 아마도 어린 시절의 그녀가 호기심에 녹음기 버튼을 아무렇게나 눌러두고 까맣게 잊어버렸던 모양이었습니다. 어머니의 목소리가 나오지 않아 실망할 것이라는 예상과 달리 가만히 스피커를 응시하던 여성의 어깨가 이내 파르르 떨리기 시작했습니다. 그리고 꾹 눌러 참았던 울음이 터져 나왔습니다. 그녀는 이제야 깨달았던 것입니다. 세상을 떠나기 전까지 단 한 번도 힘들다는 내색 없이 굽은 등으로 매일같이 그 좁은 주방에 서서 가족들의 밥을 짓던 그 평범하고 반복적인 소리야말로 어머니가 평생을 바쳐 들려준 가장 위대하고 절절한 사랑의 고백이었다는 것을 말입니다. 자신 역시 한 아이의 엄마가 되어 매일 밤 지친 몸을 이끌고 억지로 주방에 서보면서 그 당연했던 저녁 식사 한 끼에 얼마나 많은 인내와 희생이 필요했는지를 비로소 알게 되었기 때문입니다. 테이프 속에서 변함없이 흘러나오는 따뜻하고 규칙적인 도마 소리는 마치 지금의 지친 그녀를 향해 오늘 하루도 참 잘 버텨냈다며 어깨를 토닥여주는 다정한 위로처럼 공간을 채웠습니다. 우리는 가끔 사랑이나 위로가 아주 거창하고 특별한 말로만 전달된다고 착각하곤 합니다. 하지만 우리의 삶을 지탱해주는 가장 강렬한 힘은 매일 아침 피곤한 몸을 이끌고 현관문을 나서는 무거운 발걸음 속에, 그리고 지친 하루 끝에 식구들을 위해 묵묵히 찌개를 끓여내는 그 평범한 일상의 소리 속에 고스란히 녹아 있습니다. 당신이 오늘 하루 누군가를 위해 혹은 스스로의 삶을 지켜내기 위해 묵묵히 견뎌낸 그 모든 지루하고 평범한 시간들은 결코 의미 없는 것이 아닙니다. 그것은 훗날 가장 따뜻한 소리가 되어 당신과 당신이 사랑하는 사람들을 안아줄 위대한 기록입니다.
오늘 하루도 당신의 자리에서 그 묵직한 일상을 지켜내시느라 참으로 고생 많으셨습니다.